އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ވަރަށް ގިނަ އެކުވެރިން އަޅުގަނޑާ ކުރާ ވަރަށް ބޮޑު ސުވާލެއްގެ ޖަވާބު ޙިއްޞާކޮށްލާނަން. އަޅުގަނޑުގެ ފިލާވަޅުތަކުގަ ވަރަށް ބޮޑަށް އިސްކަން ދީފަވާނެ ކިޔުމުގެ ތަމްރީނުތަކަށް. އެގޮތުން އެ ތަމްރީނުތަކުގެ ތެރޭގަ ބައެއް ތަމްރީނުތަކަކީ توضيح، حرف بعد حرف، كلمة بعد كلمة، آية بعد آية، معلم، كيفية البيان، مقابلة، اقتداء. ބައެއް އެކުވެރިން އަޅުގަނޑާ ސުވާލު ކުރޭ، ދަރިވަރުން ވަރަށް ފަސޭހައިން ސޫރަ ކިޔައޭ. ހަމަ ސޫރަ ދައްކާލީމަ سبح اسم ربك الأعلى ކިޔައޭ. الذي خلق فسوى. ވަރަށް ފަރިތަކޮށް ކިޔާލޭ ދަރިވަރުން. އެހެން ނަމަވެސް، މި ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔުމަށް ދަރިވަރުންނާ ޙަވާލު ކުރެވުނީމަ، ދަރިވަރުންނަށް ވަރަށް އުނދަގޫވޭ. ކިޔަން ނޭނގޭ. ޙަޤީޤަތުގަ އެގޮތަށް މި ދިމާވަނީ ކީރިތި ޤުރުއާން ނުބައިކޮށް ދަސްކޮށްފަ ހުންނާތީ. ކީރިތި ޤުރުއާނަކީ އޭގެ ޒާތުގަ ދޫމައްޗަށް ދަސްކުރެވޭ ނުވަތަ ތަރުތީބު ކުރެވޭ ކިޔުމެއް އެއީ. އެކަމުގެ ސަބަބުން ބައެއް މީހުންނަށް ހީވެފަ މިއޮންނަނީ މީހަކާ އެއްކޮށް ތަކުރާރުކޮށް ކިޔެވީމަ ދަރިވަރުންނަށް ކިޔަން އެނގޭ އެނގުމަކީ އެއީ ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރުން ކަމަށް. ނުވަތަ އެއީ ދަރިވަރު މޮޅުވީ ކަމަށް ބައެއް މީހުން ޤަބޫލު ކުރަނީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެނގޭނެ އެގޮތަށް ކިޔަން އެނގޭ ދަރިވަރުންނާ މި ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔަން ޙަވާލު ކޮށްލީމަ ދަރިވަރަށް އަސްލު ޙަޤީޤަތުގަ ކީރިތި ޤުރުއާން ކިޔަވަން ނޭނގޭކަން. ނުވަތަ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤަވާޢިދުތައް ދަރިވަރުންނަށް ވިސްނިފަ ނެތްކަން ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ. އެހެންވީމަ ޙަޤީޤަތުގަ ކީރިތި ޤުރުއާން ފަރިތަކޮށް ކިޔަވާ ކުދިންނަށް މި ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔަން އުނދަގޫވާ ސަބަބަކީ އެކުދިން ކީރިތި ޤުރުއާން ބިނާވެފައިވާ ތަރުތީބުން ކީރިތި ޤުރުއާން ރަނގަޅަށް އުނގެނި ދަސްކޮށްފަ ނުވާތީ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ އެކުވެރިން މިކަން ތަޖުރިބާ ކުރާނެ ކަމަށް. މިކަން ޔަޤީންކޮށްލުމަށްޓަކާ އަވަހަށް ޚަތިމްކޮށްފަ ތިބޭ ކުދިންނާ މުބާރާތްތަކަށް ހަމައެކަނި މުޤައްރަރު ފަރިތަކުރުމަށް އިސްކަންދޭ ދަރިވަރުންނާ އަޅުގަނޑުމެން ޙަވާލުކޮށްލަންވީ މި ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔަން. ގިނަ ދަރިވަރުންނަށް ނޭނގޭނެ، އުނދަގޫ ކަމަކަށް ވާނެ. އެމަ މީ އަޅުގަނޑުމެން ތަޖުރިބާ ކޮށްލަން ޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ޤަބޫލު ކުރަން.